తమిళనాడులో పుట్టా, తమిళనాడులో పెరిగా. కానీ ఆంధ్ర తెలుగు కవిగా దేవుడు నన్ను మార్చాడు. ఆ కవితల్లో కొన్ని చెప్పి అప్పుడు వాక్యంకి వెళ్తాం. దేవునికి స్తోత్రం. హలో, నా పాపములు నేను మోయలేనంత బరువు, నా పాపములు నేను మోయలేనంత బరువు. అయితే యేసే నా పాపను తొలగించే గురువు, యేసయ్య ప్రేమ కొలతకందని చెరువు, యేసయ్య వాక్యములే నాకు ఎరువు, యేసు ఉండగా ఇక నాకు లేదు కరువు. దేవునికి స్తోత్రం. హల్లెలూయా. హలో, సాతాను కార్యములన్నీ నలుపు, వాడిని నీలోంచి బయటికి దులుపు, యేసే పరిశుద్ధతలు తెలుపు, నీ దృష్టి యేసు తట్టు మలుపు, ఇక నీ జీవితమే గెలుపు. స్తోత్రం. హల్లెలూయా. హలో, మానవుడు చూస్తాడు అవుట్ సైడ్, దేవుడు చూస్తాడు ఇన్ సైడ్. మనకు బాగుండాలి బోత్ సైడ్స్, నీ ఉండాలి వన్ సైడ్. ఇప్పుడే చేసుకో డిజైడ్, అప్పుడే ప్రభు ఉంటాడు నీ డిజైడ్. ఇక సాతాను చేసుకుంటాడు సూసైడ్. దేవునికి స్తోత్రం. హల్లెలూయా. విశ్వాసందరూ కూడి దేవుని స్తుతించి పాడి, ఆత్మలు కలగాలి వేడి, మేలైన పదములే వాడి, అపవాదమి చెయ్యాలి ఏకంగా దాడి, వాడి కింద పడతాడు మాడి, మనం చక్కగా మోయగలము యేసయ్య కాడి. స్తోత్రం. హల్లెలూయా. హలో బ్రదరు, హలో, సాతానుకి కేడి నీ చేత తాపిస్తాడు బీడి, నీకు చూపిస్తాడు పాపపు సీడి, నీ మీద మోపుతాడు పాపపు కాడి, నీ మీద చేస్తాడు దాడి, నీ చేతులకి బేడి, నీ నరకానికి తీసుకుంటాడు రూడి, అక్కడ ఉండింది భయంకరమైన వేడి, అందరినీ విలవల మాడి, ఇంకెంత చెప్పిన సాడి, వినోడు నీ పర్లకు డాడీ. ఇప్పుడే మారు మనసు పొంది. దేవునికి స్తోత్రం. హల్లెలూయా. చూసారా, సినిమాలు కథలు రాస్తామని ఇల్లు విడిచి పారిపోయినా, అడుగుతున్నా 7 సార్లు జైలుపనా, నా యేసయ్య పట్టుకొని నా జీవితం ఇలా మార్చాడు. నా ఏజ్ ఎంత అనుకున్నారు? నా ఏజ్ 70. దేవునికి స్తోత్రం. నాతో మీరు ఊరుకటం కూడా కష్టం, నా అలా మెలుకుంట కష్టం, కొండ ఎక్కటం కష్టం. దేవుడు అంత శక్తి నాకు ఇచ్చాడు. దానికి కారణం అందరూ చెప్పండి, మోకరించే మోకాలకి దేవుడు అన్యాయం చేయడు. పక్క వాళ్ళతో చెప్పండి, హలో, నీకు గుడ్ న్యూస్ చెప్పనా? మోకరించే మోకాలకి దేవుడు అన్యాయం చేయడు. గుర్తుంచుకో. చెప్పండి, గుర్తుంచుకో. మోకాళ్ళ గుర్తు, గెలిచే గుర్తు, మోకాళ్ళ గుర్తు. మోకాళ్ళ గుర్తుకే మన ఓటు.